ဘုံချစ်ပေးသားများအားလုံးပဲမင်္ဂလာပါခုကျွန်တော်တင်ဆက်ပေးမယ့်အကစားတဲ့ဆိုင်ရာကတော့ဘာရင်းကိုခေါ်ယူနိုင်ခဲ့တဲ့ United ဘာရင်းကို United ခေါ်ယူမှုကြောင့်ယူကျုံမရအပူလုံးကျွားအနေနဲ့ဂေဘဘူးကစားသမားဟောင်းဆိုတဲ့တင်းကိုကျွန်တော်တင်ဆက်ပေးမှာဖြစ်ပါတယ်ခင်ဗျာဟူဂေဘဘူးကစားသမားဟောင်းတူဖြစ်တဲ့ကျုံအင်ဒရိတ်ကတော့ဒီနိုယာတီအပြောင်းအချွေကပြန်ဘက်အတင်းမန်ယူနိုက်တက်ရဲ့ကစားသမားခေါ်ယူမှုတွေနဲ့ပတ်သက်လို့မနာယိုမှုတွေဖြစ်နေပြီးမပြောမရှင်ဖြစ်နေပါတယ်ယူနိုက်တက်အတင်းဟာယကင်ကိုင်ကိုမျိုးယကင်ကိုင်ကိုမျိုးအပြောင်းအရွှေ့ကိုနောက်ဆုံးရက်မှကပ်ပြီးအဲနောက်ဆုံးရက်မှကပ်ပြီးအတက်အတန်ပြုလုပ်တာမျိုးမဟုတ်ပဲဆေးကွက်ဖွေတာနဲ့ကပ္ပအစစ်ကစားသမားတွေကိုခတ်မြန်မြန်ပဲအကတ်ဦးမှုရယူကခေါ်ယူခဲ့ပါတယ်နောက်ပြီးစံဂျိုကိုပေါင်ခွန်ခွန်၃၃ဒါနဲ့ခေါ်ယူပြီးတိတ်မကြခင်မှာပဲရီးရဲမက်ဒရစ်ခံစစ်မှုဘာရန်ကိုတမန်ခေါ်ယူခဲ့တာကြောင့်ပရီးမီးယားလိဂ်အတင်းကြီးတွေအနေနဲ့ပရီးမီးယားလိဂ်အတင်းကြီးတွေအနေနဲ့အကောင်းဆုံးကစားသမားခေါ်ယူမှုတွေကိုပြုလုပ်ထားနိုင်ခဲ့ပါတယ်တစ်ဖက်မှာတော့တစ်ဖက်မှာတော့ဂေဘာဘူးအတင်းကဒီနွေရတီအပြောင်းအရွှေ့မှာအတော်လေးငြိမ်ချက်ရင်ချက်သားကောင်းနေပါတယ်ဒါကြောင့်ရဲ့ဂေဘဘူးကဆာမဟောင်းဖြစ်သူအင်ဒိုရစ်ကအတင်းဟောင်းကိုအားမလို့အားမရဖြစ်ကယူနိုက်တက်ယူနိုက်တက်ရဲ့ခေါ်ယူမှုကိုယူကျုံမရဖြစ်နေတာရဲ့ဖြစ်ပါတယ်အင်ဒိုရစ်ကဒီနွေရဒီအပြောင်းအရွှေ့မှာဂေဘဘူးအတင်းအယုံမလို့တာကိုကျွန်တော်စိုးရိမ်မိပါတယ်ဂေဘဘူးပိုင်ရှင်တွေရဲ့ပြဿနာဟာအရင်ကတည်းကသူတို့ရဲ့သူအရင်ကတည်းကသူတို့ဟာကစားသမားတွေမဝယ်ခင်မှာပဲရောင်းချမှုတွေပြုလုပ်တာပါပဲအခုရဲ့ဒီတိုင်းပဲဖြစ်နေပုံရတော့ပါပဲယူနိုက်တက်အတင်းကရဲ့ပက်ထရစ်ကိုတွားပြီးတော့ကပအကောင်းဆုံးနောက်ခံကိုတူပေးတဲ့ရာဖေးအာရာဖေးပါခင်ကိုဘာကြောင့်ခေါ်နိုင်ခဲ့တာလဲကျွန်တော်တို့ရောမေကုတ်နိုင်ဘူးလားဟုပြောဆိုခဲ့ပါတယ်ဘာရန်ဟာ United အတင်းနဲ့အလုံးစုံတဘောတူငင်မှုအရယူခဲ့ပြီးဖြစ်တယ်လို့ Manchester ကိုဆေးစစ်ဖို့လာရောက်တော့မှာလည်းဖြစ်ပါတယ်ဘာရန်အနေနဲ့ကိုဘစ်ဆီမင်းအရကွာရတင်းဝင်ရောက်ရဖွယ်စနေပေမဲ့ဩဂုတ်လခုနှစ်ရက်နေ့မှာကစားမဲ့အေဘတန်နဲ့ချစ်ချစ်ရေးပွဲစဉ်ကိုပါဝင်နိုင်မယ်ကိုမျှော်လင့်မိပါတယ်မျှော်လင့်ရပါတယ်ဂေဘဘူးကစားသမားဟောင်းတော်ဦးဖြစ်တဲ့ဂျော့ဟန်နရစ်ကတော့ဒီဂျော့အင်နရစ်ကအဲလိုမျိုးပြောဆိုခဲ့ပါတယ်နောက်ပြီးကျွန်တော်ထပ်တင်စပေးမယ့်အားကစားတဲ့ဒင်းကတော့မာတစ်နဲ့ပတ်သက်တဲ့တင်းမဲ့ဖြစ်ပါတယ်ခင်ဗျတို့ထကျွန်တော်တင်ဆက်ပေးမဲ့ United အကစားတဲ့င်းကတော့ဘာရင်းအနေနဲ့ဖီယိုဗာလီနန်စီကအကြံဉာဏ်တွေရယူနေတယ်လို့တချို့ပြောနေကြပေမဲ့ကျွန်တော်ကတော့မထင်ဘူးဗျဖီယိုဗာလီနန်ဆိုတာ2009 Champions League Final မှာဆာဘီရဲ့ဖက်တင်ဘောကို Queen ထဲကအပူအဆုံးကစားသမားခေါင်းတိုက်တွင်းတွားတာကိုငြင်းကြည့်နေတဲ့သူတွေဗျဒီမှာဘာရင်းကတော့ Final အတိုင်းမှာအကောင်းဆုံးစွမ်းဆောင်နိုင်ခဲ့တယ်လို့ကမ္ဘာဖကားအပြင်Champion League ရဲ့ရင်တော်ရယူထားတော့ပါဒါကြောင့်အကြောင်းပြန်ယူချင်းယူရောကပဲပါရင်းစီကယူတင်တာပါလို့ပါဒဲကရီယိုဖာဒီနန်နဲ့ဘာရင်းကိုပါဒဲကရီယိုဖာဒီနန်ကိုစာနောက်ခဲ့ပါတယ်နောက်ပြီးကျွန်တော်တင်ဆက်ပေးမယ့်အကစားတဲ့ဒင်းကတော့ပခုံးတင်ဆက်ပေးမယ့် United တဲ့ဒင်းကတော့ပခုံးတရခေါ်အစိမ့်မှုပြုလုပ်ရမှာကြောင့်အောက်တိုဘာကအထိUnited အတွက်ကစားပေးနိုင်မှာမဟုတ်တဲ့ Redford Sun Support တင်းထဏရဲ့ဖော်ပြချက်အရ
ยูไนเต็ดอัจฉริยะอดีตไดซิมูนพีเดเรตโพฮาประคองดันยาโกควายเซกมูปิโลกมาผิดดาจองอัจฉริยะยาติยาซปวยสินเมียงโกไนละขันธิไกฉ่อเมผิดเตโกตี้ยาบาเดอัตเต23นิอายุอยู่ที่พีเดเรตโพฮาประคองดันยาโกปีเคเรโนวีกะกระเดะกะโนวีบากะกระเดะกะยาซีเคดาผิดเปเมยูไนเต็ดอัตเต็ดยาดีกงกุทิกะซาเปแคตะโกอินฟิลันอติเนกะยูโกปายเปลี่ยนป่วยก็ทราบไปแค่ดูพี่มาเลยนี่เปียซูเซียเซียพ่อยวีดุยเท่าขันเช็ดควายซิกผู้รู้อัตตาจองรัดผู้อันนี้เนี่ยผู้คงควายซิกย่ามาพี่เด็กอยู่ในแต่ทีมแบตการ์ดดีพิวแค่บาทเลยอยู่ในแต่อันนี้เนี่ยสิ้นนี่จะวิ่งกว่านี้แค่เลยมาเป็นแชมเปี้ยนสู้เปลี่ยนเรือยาอยู่ในบทได้ทีมก็กองทรงทีมก็กองทรงบีซีในบาทเลยมาเป็นแชมเปี้ยนซึ่งผมเป็นเดียร์อยู่ในปอดแต่อันที่อันก็กองส่งเป็นสินเชื่อมาเว็บพวกก็ส่งเสียงแค่ยาด่าด้วยนี่หนาแค่ไหนก็ไงติดด้วยก็ยีตาพอพยาแค่บาดเลยเว็บพวกหาเซติบาร์ในออโตบาร์ก็ด้วยมากระซับพวกสินเดียร์อีกหลังที่ยากบ้าปลาชิสิปวยสินข้าปวยก็โดยโชว์ด้วยพวกสินเดียร์ก็ไงที่ยาบาดเลยบางยี่ชีบางบางยี่มุ่ยชีสันเปลี่ยนโปรแกรมก็เปลี่ยนเสียงในเองเปลี่ยนระยะเลยไฮบริดก็แสดงได้ดีกว่าจุดอ๋อที่สับเป็นมาพี่ดักพี่มาได้ก็เนี้ยบางยี่มุ่ยชีชีสันเปลี่ยนโปรแกรมก็เปลี่ยนเสียงในเองเปลี่ยนระยะเลยไฮบริดอันนี้จะเป็นอันนี้ด้วยอุกันปิดควอเตอร์ไฟเนย์เปิดสินมาบางยี่อุส่งได้อาวิโกอดินหาอาซาก้องแก่เป็นแม่อันน้องมติชาพี่แก่กาเชิงโบมาสเปนติ้งกูกุ้ยโดยกู้โดยเซตไตปีแค่ยาปีกู้เปียดส่งเนี่ยกู้เปียดส่งเนี่ยเองเปียงแค่ยาบาดเองเปียงแค่ยาบีพี่บาดเองบางยี่หาเปิดสินอาซาเปิดอาซาเซมินิมาสเปนที่แบกกูต้องการบอกมาแต่สินอุส่งกูทุยอยู่ปีอดินตัวที่แย่กองแต่ยังกองพี่เปียแม่พี่แค่เปียแม่น้องโซมินิดุยมาพี่ก็ยังพี่แค่ยาบาดเองยูโรไปยูโรพี่ยังป่วยวิสเปนก็เยสินะที่การกษัตริย์มาเมียพี่ก็ขอส่งยาแค่ได้สเปนโอยังพี่เลยที่หาคู่พี่ป่วยมาภาษีอดีตในตัวผู้สอยผู้ยี่ป้าสาส่งที่เดียร์อดีตโดยแท้กันที่มาไอบริกอตยาอุส่งกูหาปัตมาไปมาเบเราตามากระสีชีพากูเปลี่ยนปีแค่ยาปีป่วยเชิงปรมาไปมาแต่เพื่อกูสิแต่ยี่พี่แค่เป็นแม่สเปนอธิการอ่ะอธิจิตจริงยาชีสันมิวกูพิจารณาด้วยแค่บาร์เลยไอ้บริกูอธิยาอันเผยกูเงยกีดีอาลูฮาป่วยเชิงชอบเซมินิมากูสาวิยาปีนอกไปมาไอ้วิปว่าที่หาสเปนที่ก็เปลี่ยนอาการเชิงช็อกยาในแค่ปีป่วยเชิงกู้สุดมันเนี่ยมาที่กองสองกับริเกไอ้วิปก็ตัวอู่สองกู้สองกู้ตัวอยู่แค่บาทเลยถ้าเป็นแม่สเปนจริงก็ป่วยเชิงมินิกู้สันนิดมินิมากู้สันนามินิมากู้สาวิยาแล้วบุกที่ได้สิมูมียามีรากะป่วยเชิงกู้สุดมินิมาบางทีเยอะมากก็สิพูดถึงชีพกู้ตัวอยู่กับเชิงผู้เสกสักแค่ยาบาดเลยตัวเยอะมากจังบางทีเยอะมากจังชีพกู้ปีกายยาเชิงเด็กกับบางทีหาสิได้ยี่ยาที่ใครตายเป็นมากโดยเสตได้จู่ยนแค่บาดเลยเชิงผู้กู้เชื่อชิมินิมาสเปนที่ยาดอกกันบอกกับบางทีก็เนี่ยปกชาแค่กับสเปนดูนันทียาสิแค่ปีสุดสุดจริงเอ็นไตซิมูโอซาเบกะด้วยอยู่กับไอพีกดตินโออุสองแค่บาทเลยเชียงบูดูได้ไปแต่ยาตัวเซคุนมินิเนะแต่ยาหน้าเซตมินิด้วยมาระด้วยมามีรากะเบไอพีกดต้องตั้งมาด้วยกันเนโกเซตัยธรรมันด้วยอยู่แค่กับไปพิมาสเปนอาทิตย์กับงากูนักกูย้ายได้เนี่ยนายยาซีแค่บาทเลยสเปนอันที่ก็กูเซมนี่ไม่เนี่ยมากูซาวิยกกูซาวิงกับยูซาวิง
อาซาเกเดะวกเดมาโกเกตัสิมูเกมียาฮาป่วยเชิงกูเสดมินิมาตุยอยู่แค่ได้กูพังวีเชิงปูตุยกูด้วยจองเฮโรอีนยาสีตัวแค่บาเดอาลงกูเชสุเดมาเดเนี่ยอากูชนอปิเดินเซเวเดอากาซาสายาจันิโกดีกันเองเวอสงตากายาออกชนอยาชาเนกูจันนี่ได้แค่ไม่สวยเห็นไกด์เนี่ยซับไข่นี่เป็นผู้มาเมียมาเนี่ยกูชนอไม่ตายยากขันชิมาเดอาลงกูเชสุเดมาเดช่วยกันชั่มเมียชาบาสิเนี่ย